네, 안녕하세요. 남시현입니다. 자, 오늘은 영상 편집을 할 때 파이널 컷에서요. 배경음악의 중요성은 사실 아무리 강조해도 지나치지가 않는데, 배경음악과 영상, 그리고 영상에 좀 더 풍성하게 해주고 살을 붙이는 효과음에 대해서 한번 알아보겠습니다. 이 효과음 같은 경우에는 사실 영상 편집할 때 초보자분들은 이제 쉽게 간과하는 부분이 될 수가 있고, 이 효과음이 적재적소에 들어가게 되면 영상이 굉장히 풍성해지고 고급스럽게 보인다. 그리고 클립에 어떤 이미지를 이제 음악적으로 이제 청각적으로 이제 보는 사람으로 하여금 이제 전달을 할 수가 있거든요. 그래서 이 효과음은 적재적소에 들어가면은 굉장히 큰 효과를 내는 그런 어떤 편집 방법이라고 보시면 되겠습니다. 보통은 이제 기본적으로 편집이라고 하면 영상 그리고 이제 배경음악 이렇게 두 개가 기본적으로 들어가게 되는데, 여기에서 효과음을 주게 되면은 영상이 좀 더 풍성하게 보일 수가 있거든요. 자, 비교를 위해서 제가 먼저 효과음이 있는 영상을 보여드리고, 그리고 두 번째는 효과음을 끄고 영상을 한번 보여드릴게요. 자, 지금 보신 영상의 효과음이 있는 영상이었고, 효과음을 꺼보겠습니다. 자, 효과음이 있어도 사실 괜찮고 없어도 괜찮은데, 있으면은 조금 더 영상을 뭐랄까요, 고급스럽게 보여줄 수가 있고, 지금 보시는 이 효과음은 불소리입니다. 불소리. 지금 영상에 이제 토치로 이제 요리하는 장면이 있어서 제가 이제 불소리를 넣어 놨거든요. 그래서 이 불소리는 그냥 뭐 이렇게 이제 불타는 소리가 나옵니다. 그래서 영상에 이제 불타는 소리를 넣을 수가 있게 되는 거죠. 사실 이 효과음을 저희가 이제 많이 넣어도 영상 보는 사람들은 이게 뭐 효과음인지 음악인지 아니면 뭐 효과음이 들어갔는지 안 들어갔는지를 잘 모릅니다. 일반 이제 보는 사람들은. 근데 이제 만드는 사람은 알죠. 그렇기 때문에 효과음을 이제 적재적소에 넣어주는 게 중요하다라고 보시면 되고, 효과음은 크게 지금 보시는 것처럼 영상에 넣을 수가 있고요. 두 번째는 이 트랜지션에 화면 전환 효과에 넣어주면 좋습니다. 화면 전환 효과에는 보통 이렇게 들어갑니다. 자, 보통 이제 화면 전환이 되면서 이렇게 들어가는데, 이 소리를 꺼보고 한번 해볼게요. 사실 뭐 이것도 나쁘지는 않은 것 같아요. 제가 봤을 때에는. 하지만 효과음이 있으면은 좀 더 자극적으로 보여줄 수가 있습니다. 이런 식으로 이제 보여줄 수가 있죠. 그래서 이 효과음 방식은 그 영상 편집하시는 분들이 굉장히 많이 사용하는 이제 방법이고, 파이널 컷에서는요, 이 영상 효과음을 어떻게 넣느냐면은, 제일 위에 패널에 보시면 가운데에 사운드 이펙트를 넣을 수 있는 이제 패널이 있습니다. 요거를 이제 클릭을 하셔가지고 사운드 이펙트로 들어가시면은 굉장히 많은 효과음들이 기본적으로 쓸 수가 있도록 되어 있고, 만약에 게러지 밴드나 로직 프로가 설치가 되면은 이 사운드 이펙트가 더 많이 추가가 되거든요. 그래서 여기 오른쪽 상단에 보시면은 다양한 폴더들이 있습니다. 그래서 뭐 스포츠 관련 효과음, 사람들이 이제 뭐 소리 지르는 효과음, 이렇게 이제 다양한 폴더들이 있고, 동물 소리 뭐 이런 것들도 있고요. 그래서 여기에서 원하시는 사운드 이펙트를 찾아야 됩니다. 이게 뭐 다양한 어떤 적재적소에 넣을 수 있는 많은 효과음들이 있거든요. 그래서 요것들을 하나씩 들어보면서 원하는 효과음을 찾아가지고, 원하는 효과음을 찾았다 그러면 이걸 드래그 해서 원하는 위치에 넣기만 하면 끝입니다.
근데 이제 여기에 있는 그 효과음들은 어떤 효과음은 사운드가 크고 어떤 효과음은 사운드가 작거든요. 그래서 사운드가 작다라고 하시면은 요거 효과음을 클릭을 하시고 인스펙터 창에서 볼륨을 올려주면 되고, 이런 식으로요. 만약에 효과음이 너무 커서 이제 안 어울린다라고 하시면은 이제 만들어주면 되겠죠. 그래서 원하는 방식으로 만들어 주시면 됩니다. 자, 지금 보시는 화면은 사실 샘플 영상이고 제가 간단하게 만든 거라서 효과음이 그렇게 많지는 않은데, 실제 이제 홍보 영상이나 납품하는 영상을 이제 보시게 되면은 이런 식으로 효과음도 굉장히 많이 들어가게 되고 클립도 이제 중첩이 많이 생깁니다. 여기 보시면 뭐 연필로 쓰는 어떤 효과음, 그리고 문 열리는 효과음, 뭐 다양한 효과음들이 많이 들어가게 되거든요. 이런 식으로. 그래서 효과음을 이제 적재적소에 넣어주면은 영상을 빠르게 그리고 이제 고급스럽게 만들 수 있다 입니다. 자, 오늘 영상은 여기까지입니다. 감사합니다.